다니는 쏨뱅입니다. 빵은 좋습니다. 생기면 우지요. 히트라고 다들 말씀하시던데 고기는 왔습니다. 근데 칼칼거리는데 볼락 같은 느낌이 나습니다. 그런데 돌려보면 구경하십시오. 해수장 쏨뱅이 구경하십시오. 얘는 탕 아니면 회. 약간 회로 할 때는 약간 톡 쏘는 맛이 있다고 하는데 그렇습니다. 오늘 사이즈가 그래도 한 18 정도, 18 정도.
잘생겼잖아요. 이렇게 해서 오늘 맞짱볼락루어 올라가고 맞짱뜨는 맞짱볼락루어 오늘 낚시 마치겠습니다. 아마 다음 주는 날씨가